โอกาสแจ้ง ที่มื้อที่อันซุมผู้ใหญ่จักรกับซุมอ้ายจึกเพิ่นเฮ็ดบุญหาแม่อุ๊ยจีน ก็ได้ปัจจัยเป็นเงินต้นนี่ 12,630 บาทนะ ก็เลยได้เอาไปซื้อกบนะ กบไฟฟ้ามาใช้ในงานไมค์เฮานี่ล่ะ ก็ถือว่า อันญาติพี่น้องของแม่อุ๊ยจีน ก็ได้เฮ็ดบุญทอดต้นถวายสังฆทานอุทิศให้กับญาติพี่น้อง กับโยมพ่อโยมแม่ญาติพี่น้องผู้ล่วงลับไปแล้ว ก็ปัจจัยที่ได้ก็คือซื้อกบเด้อครับ ซื้อกบไฟฟ้า ก็มีซุมผู้ใหญ่ซุมช่างเพิ่นนั่นแหละ เพิ่นได้ใช้ตัวนี้ แล้วก็กบไฟฟ้าตัวนี้ก็สิเป็นตัวที่สิสร้างวิหารนี่แหละ ก็เลยเว้ากันฟังนะครับ เพราะว่าตัวเก่าเราก็ใช้มาโดนครับ ใช้มาโดนจนมันพัง จนมันเก่า ชำรุดทรุดโทรมไป ก็พอดีปัจจัยที่ญาติโยม ญาติพี่น้องของครูบาป้อมนี่แหละ เพิ่นเฮ็ดบุญหาแม่อุ๊ย ก็สิเป็นตัวนี้แหละ ก็สิเป็นส่วนสำคัญส่วนหนึ่ง ก็สิได้สร้างวิหาร อันนี้ก็ได้ส่วนของแม่อุ๊ยจันทร์ที่เพิ่นเล่าลูกหลานญาติโยม อันถวายปัจจัยมาก็ได้ไปซื้อแอร์ให้แล้วเด้อเว้ยครับ ซื้อมาสี่ตัวครับ ตัวน้อยสองตัว ตัวละ 8,790 สองตัว แล้วก็อีกสองตัวนี้ก็มันจะเป็นอินเวอร์เตอร์ ก็ตัวละ 9,790 บาท สองตัว รวมทั้งหมดสี่ตัว ก็ได้ซื้อมาไว้แล้ว ซื้อมาไว้อยู่เทิงศาลาพระไม้ ก็สิให้อันเพิ่นแล้วทาสีเรียบร้อยพุ้นน่ะ จั่งสิได้หาช่างมาติดให้ งานก็จะเรียบร้อยเป็นอย่างๆ ไปนะครับ ทั้งช่างทั้งญาติโยมเพิ่นก็มาเฮ็ดหลังคากันสาดครับ มื้อนี้ก็คงจะแล้วนะ เหลือแต่จะได้ซื้อสังกะสีมา ก็จะนี่แหละครับ ปัจจัยที่ญาติโยมเฮ็ดบุญเฮ็ดทานมาแน่ โยมบ้านอื่นเฮ็ดทานมาแน่ แล้วก็ที่เหลือ เหลือจากเทปูนวิหารก็จะมาเป็นส่วนนี้ ก็สิเป็นส่วนนี้นะ ก็สิเฮ็ดให้เป็นประโยชน์ แล้วก็โยมเพิ่นสละเวลา สละกำลังกายมา สละแนวอยู่แนวกินมาซ่อยกัน ให้ไทบ้านญาติโยมได้เฮ็ดเวียก ออกตนญาติโยมผู้สละปัจจัยก็สิเอามาเป็นส่วนหนึ่งนะครับ ที่สิซื้อสิ่งซื้อของ ซื้อวัสดุอุปกรณ์ เอามาเฮ็ดในวัดในวา ก็ให้เกิดเป็นบุญเป็นกุศลต่อไปนะ สำหรับออกตนญาติโยมที่มาจำศีลมื้อนี้ก็ขออนุโมทนาเด้อครับ ขออนุโมทนาสาธุนำ ได้เฮ็ดหมากเบ่งพร้อมเนาะ ได้เฮ็ดหมากเบ่งจักคู่เนาะ ปานาลี ห้าคู่ครับ หมากเบ่งห้าคู่ แล้วก็ดอกไม้ไปซื้อมา เมื่อวานผู้ใดไปซื้อ ฮะ ซื้อ 3,000 3,000 ก็พอดีอันนั้นได้ปัจจัยของไอ้มืด ไอ้มืดเพิ่นให้ลูกชายหล้าเพิ่นเอามาถวาย 3,000 ก็เลยเอาปัจจัยตัวนั้นแหละ มาเป็นเงินซื้อดอกไม้ มาบูชาพระในมื้อค่ำนี้ ก็เป็นส่วนของเพิ่นนั่นแหละ ก็มีแต่ของออกตนญาติโยมนั่นแหละ ก็ทอนไว้ ทอนไว้ ตัวใดที่มันจำเป็นใช้ก่อน เราก็ใช้ไป ฟังหลวงพ่อคูณเมื่อวาน หลวงพ่อคูณเพิ่นว่า ปัจจัยที่ออกตนญาติโยมมันถวายมานี่ เพิ่นว่า เพิ่นก็บ่ได้เก็บไว้ว่าสิให้ร่ำให้รวย ให้มั่งให้มี ให้ได้หลายๆ หลวงพ่อคูณเพิ่นว่า อันเขาเจ้าเอามาถวาย เพิ่นก็คิดว่าเขาเจ้าเอามาฝากไว้ เอามาถวายก็ส่ำโยมเอามาฝากไว้ ฝากไว้ก็ให้เฮาทำประโยชน์ ให้เฮาทำประโยชน์ ให้เกิดเป็นบุญ ให้เกิดเป็นกุศล ให้โยมที่นำมาให้นั้น มีอานิสงส์ได้บุญได้บารมีหลาย ให้เกิดประโยชน์ขึ้น ที่โยมเอามาให้นะ ก็บ่แม่นหมายความว่าเขาเจ้าอยากให้ล้าๆ นะ แล้วแต่เฮาสิเอาไปเฮ็ด แล้วแต่เฮาสิไปซื้อหยังนะ เพิ่นก็บ่ได้ว่าแนวนี้ เพิ่นก็มีแต่บอกว่า เขาเอามาให้ เขามาถวาย ก็ส่ำกันกับเขาเอามาฝาก ฝากไว้นำเฮา ครับ ให้เฮาทำในสิ่งที่เป็นประโยชน์ บูชาพระรัตนตรัย ทำนุบำรุงวัดวาศาสนา ก็บ่ได้มาใช้ให้ปรนเปรอกิเลสตัณหาของเจ้าของ อยากได้หยังก็ซื้อ อยากใช้หยังก็ซื้อ ครับ พระแฮ่งใช้แต่ของดีนะครับ แล้วถ้าผู้ใดบ่ได้คำนึงถึงตรงนี้ก็อาจจะใช้แบบบ่คิด พระเฮานี่บวชเข้ามานี่ก็ถือว่าสละ สละหลายๆ อย่าง ตัดหลายสิ่งหลายอย่าง เพื่อสิมาบวชได้ มันมีความหวง ความอยากได้ ความต้องการ ความปรารถนา ความทะเยอทะยาน ความอยากได้อยากดี ความที่สิขวนขวาย ความที่สิหมกมุ่น ความม่วน ความสนุก ความสนาน ความอยากได้อยากดี อยากมี อยากร่ำอยากรวย ก็บ่ต่างจากออกตนญาติโยมที่อยากได้ บัดนี้เพื่อจะสละมาบวชได้ สิมาบวช ความคิดมันก็ต้องมีความแตกต่าง สิหันเข้าหาวัด ก็ต้องทำความรู้สึกเข้าใจว่า สิ่งที่เคยคิดคือโยม ที่อยากได้คือโยม ที่เคยเล่นคือโยม เคยกิน เคยม่วน เคยเว้า คือไทบ้านญาติโยม เฮาก็สิมีจิตสำนึกในใจว่า สิต้องสำรวม ต้องมีความแตกต่างจากญาติโยม ครับ ในเมื่อเฮาสละตัดสินใจเข้ามา สิน้อยสิหลาย สิดนหรือว่าสิบ่ดนนะ ก็คือต้องอยู่ในศีลธรรม ต้องอยู่ในสมณะสารูปครับ ต้องอยู่ในระเบียบประเพณีต่างๆ ที่เพิ่นยอมรับนับถือกัน โยมเห็นพระบวชเข้ามาก็งึดเด้ คือบวชได้ คือบวชได้ คือละได้ คืออดได้ข้าวแลง เห็นเขาเจ้าเปิดเพลงกินเหล้าม่วนก็ ปกติมันก็อยากนำเขาเจ้าหั้นแหละ อยากม่วน อยากกิน อยากไปเล่นนำหมู่หั้นแหละ สิให้เข้าวัดเข้าวาอดบ่ได้ โยมเห็นพระบวชเข้ามาก็งึด คือเฮ็ดได้ คือบวชได้ครับ สละชีวิตฆราวาสครอบครัว สละเวียกการงานต่างๆ สละความห่วงใยอาลัยอาวรณ์จากลูกเมียลูกหลาน กิจการงานต่างๆ ตัดใจออกมาได้ เคยมี เคยได้ เคยดี เคยมีความสุข สนุก สบาย ก็ตัดสินใจเข้ามา มารักษาศีล มาควบคุมกายวาจาใจ ำเว้าคำจาอยู่ในขอบเขตของศีล จากปกติแค่ศีลห้าเฮาก็บ่ได้คำนึงว่าจะรักษาให้ได้ แต่พอคิดที่จะเข้ามาบวช ก็ต้องรู้ตัวแล้วว่าสิ่งที่เคยเฮ็ด เคยทำ เคยเว้าได้ คือไทบ้านญาติโยมทั่วไป เฮาก็สิต้องวิรัติ ต้องสำรวม อยู่ในขอบเขตของศีล สิ่งที่เราเคยคิดครับ เคยฟุ้งซ่าน เคยอีหยังที่มันเป็นบ่อเกิดที่จะออกมาทางการกระทำคำพูดที่คือกับโยมคือเก่า เฮาก็จะสำนึกเจ้าของว่าก็จะต้องควบคุม จะต้องควบคุมจิตใจเจ้าของ เพื่อจะบ่ให้เว้าคือโยม บ่ให้เฮ็ดคือโยม บ่ให้มีความคิดไปคือไทบ้าน คือคนธรรมดา บ่ซั้นมันสิบ่มีความแตกต่าง บ่ซั้นมันสิบ่มีไผที่จะรู้สึกว่าบวชเข้ามาแล้วมันมีความแตกต่าง บวชเข้ามาแล้วมาถือศีล มาประพฤติ มาปฏิบัติ มาขัดมาเกลา ก็จะบ่เห็นว่าแตกต่างหม่องใด เว้าก็ยังเว้าคือกันกับโยม โยมด่า โยมนินทา โยมเว้าพื้น เว้าเรื่องการเมือง เว้าเรื่องต่างๆ ครับ ผู้นั้นบ่ดี ผู้นี้บ่ดี เว้า เขาเจ้าประท้วงกันก็เว้านำเขา อันนี้มันก็บ่มีความแตกต่างของความได้เป็นผู้เข้ามาบวช อันนี้ก็ญาติโยมผู้ที่มาจำศีลก็เข้ามาวัด และนอกจากศีลห้าแล้ว เฮาก็สิมีศีลแปดนะ เป็นศีลของพรหมจรรย์นะ เป็นศีลของผู้ที่หวังในความสงบครับ หวังที่จะบ่เฮ็ดบาปเฮ็ดกรรมครับ ทั้งการกระทำคำเว้า แล้วก็ทำใจให้มันสงบยิ่งๆ ขึ้นไป ก็ถือว่าเป็นผู้ที่ใฝ่บุญ สิเอาบุญหลายกว่าไทบ้าน ไทบ้านเพิ่นใส่บาตร เพิ่นมาวัด มาไหว้พระ มาฟังธรรม เพิ่นก็ได้บุญหลาย แต่เฮานี่มีเวลา มีศรัทธา แล้วมาประพฤติปฏิบัติ มารักษาศีล รักษากายวาจาใจให้ยิ่งขึ้นไปอีกครับ วันหนึ่งกับคืนหนึ่ง ตลอดมื้อตลอดคืน ก็สิเป็นผู้ที่ได้บุญหลาย แล้วเข้ามานอนอยู่วัด แล้วก็มาจำศีล มาถือศีลจั่งซี้ เฮาก็สิได้มีสติมากขึ้น ระมัดระวังมากขึ้น อันใดเคยคุยกันได้ เคยเว้า เคยด่า เคยได้ยินเสียงข่าวต่างๆ เฮาเปิดโทรศัพท์ขึ้นมาเห็นข่าว ผู้นั้นตีกัน ผู้นั้นฆ่ากัน ผัวเมียน้อยญาติกันจั่งซี้ เฮาก็สิด่าไปนำเขาจั่งซี้ อันนี้มันก็สิผิดศีลแล้วบัดนี้ มันก็สิบ่สงบนะ อันนี้ครับ มันก็สิบ่ต่างจากไทบ้าน บ่ต่างจากผู้ที่เพิ่นบ่ได้รักษาศีล บ่ได้ประพฤติปฏิบัติธรรม อันนี้ก็เลยเว้าปันฟังว่า ให้มันมีความแตกต่าง ให้มันมีความแตกต่างของพระของเณร ก็ให้มี จะมองเห็นว่ามีความแตกต่างจากญาติโยม นอกจากโกนหัวห่มผ้าเหลือง คำเว้าคำจาการกระทำคำพูด การใช้ชีวิต การใช้เงินจั่งซี้ ก็สิให้มีความแตกต่างจากญาติโยม ก็แล้วแต่ความประพฤติของไผของมัน คือญาติโยมผู้มาจำศีลแปด ก็ให้มีความแตกต่างจากญาติโยมที่เพิ่นบ่ได้จำนำเฮา เพิ่นเฮ็ดบุญเฮ็ดทาน เพิ่นมีภาระที่จะต้องเฮ็ด ทำงานกิจการต่างๆ ตลอดวัน แต่ว่าเฮาก็มีเวลาที่จะมาจำศีล ก็ต้องมีความแตกต่างครับ เพิ่นม่วนก็สิม่วนนำเพิ่นก็บ่ได้เด้เนาะ มาจำศีลเนี่ย ก็จำเป็นต้องสำรวมอดเอาล่ะ มันได้มาแล้วเด้ มันตั้งใจมาแล้ว มันก็มาสมาทานแล้ว ซี้นะครับ บัดนี้บุญก็สิได้หลายกว่าหมู่ นี่นะ ก็เว้ากันฟังเด้อ เว้ากันฟัง เตือนสติเจ้าของนำ เตือนสติหมู่นำ หมู่พระหมู่เณรนำหั้นล่ะ บางทีพระเณรเฮาก็เป็นสังคมที่เป็นปูชนียบุคคล มีแต่คนให้ความเคารพนับถือ ให้ความเกรงใจครับ แต่ถ้าเฮาบ่ได้สำนึกเจ้าของ เฮาก็บ่ต่างหยังจากโยม เฮาก็บ่ต่าง บ่แตกต่างหยังกันเลยครับ คำเว้าก็ดี การกระทำก็ดี ความคิดจิตใจก็ดี การที่ใช้จ่ายจตุปัจจัยสิ่งของเงินทองที่ญาติโยมเพิ่นน้อมถวายเนี่ย ก็สิบ่ต่างกัน ก็เลยมาเว้ากันฟังว่า มันควรมีความต่าง และมันควรจะต่างยิ่งๆ ขึ้นไป ครับ ก็เมื่อคืนนี่ก็มานั่งเบิ่งอยู่ เณรตีกลองตีฆ้องอยู่เลย นั่นแหละ มันบ่ถืกบ่ต้องแนวใด แม่ออกก็สิเว้าให้ข้อย แม่นบ่เว้ย บัดนี้ข้อยเว้าให้หมู่ก็จักแนวใด ข้อยก็ได้ ครับ นั่นแหละ เฮาก็เลยว่า นี่แหละเว้ย ขออนุโมทนาเด้อเว้ยวัน ขอบคุณหลายๆ ข้อยอยู่ได้ก็ย้อนญาติโยมคอยตักคอยเตือน ครับ เพราะว่าเฮาก็อยู่ในที่กลางแจ้ง อยู่จุดศูนย์กลางของชาวบ้านชาวเมือง อยู่ท่ามกลางความศรัทธา ครับ ท่ามกลางสิ่งต่างๆ ทั้งหลายที่คนเอามาสิ นี่แหละ ข้อยก็จำเป็นที่จะต้องคำนึง บางทีเห็นหมู่เห็นพระเณรเฮ็ดหยังที่มันบ่คือนะ บ่คือพระ บ่คือเณร เฮาก็บ่อยากเบิ่ง บ่อยากเห็นเว้ย สิหนีไปก็จักสิแนวใด คือบ่รับผิดชอบนี่ล่ะ เฮาก็ได้ เห็นพระวัดอื่นเพิ่นเป็นแนวนั้นแนวนี้ก็บ่อยากไปยุ่ง บ่อยากเห็น บ่อยากได้ยิน จักเป็นแนวใด มันก็เป็นนำคนคือกันนะเว้ย มันก็ได้ มันยาก สิสอนหมู่ก็ได้ สอนเจ้าของก็ยากครับ มันมีหลายแนว หลายอย่างหลายแนว กับความต้องการที่มันบ่มีที่สิ้นสุด ความลุ่มหลงต่างๆ ก็หลายในโลกมนุษย์นี้ คงใช้เวลาเนาะเว้ยเนาะ ใช้เวลาไป เอาเว้ย บัดนี้ก็เอาส่ำนี้ สำหรับมื้อนี้ก็ญาติโยมทั้งหลายตั้งใจรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวั ชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก kammena upajjhāyā guṇuttarā ācariyūpakārā ca mātā pitā ca ñātakā piyā mamaṃ suriyo ca guṇavantā narāpi ca brahmamārā ca indā ca catulokapālā ca devatā yamo mittā manussā ca majjhattā verikāpi ca sabbe sattā sukhī hontu puññāni pakatāni me sukhañca tividhaṃ khippaṃ pāpetha vo mataṃ. Iminā puññakammena iminā uddisena ca khippāhaṃ sulabhe ceva taṇhupādānachedanaṃ. Ye santāne hīnā dhammā yāva nibbānato mamaṃ nassantu sabbadā yeva yattha jāto bhave bhave. Ujucittaṃ satipaññā sallekho viriyamhinā mārā labhantu nokāsaṃ kātuñca viriyesu me. Buddhādhipavaro nātho dhammo nātho varuttamo nātho paccekabuddho nāthottaro mamaṃ tesottamānubhāvena mārokāsaṃ labhantu mā. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu.